ఇప్పుడు చాలా మంది ఎడతెరిపి లేకుండా దగ్గుతూ ఉంటారు. దానికి గల కారణాలు ఏంటంటారు మీరు? మీరు ఇప్పుడు అడిగినట్టు ఎడతెరిపి లేకుండా వచ్చే పొడి దగ్గు కూడా ఈ దగ్గుకు సంబంధించి అంటే దగ్గు అనేది కాఫ్ అనేది ఒక ప్రొటెక్టివ్ ఫినామినా. అంటే ఏదైనా ఫారిన్ బాడీ కానీ అంటే ఇప్పుడు మనం అనుకున్నట్లు వైరస్ కానీ బ్యాక్టీరియా కానీ అలెర్జెన్ కానీ ఏదైనా మన శ్వాస నాళంలోకి వెళ్ళేటప్పుడు అది లోపలికి వెళ్ళకుండా ప్రొటెక్షన్ చేసే మెకానిజం కాఫ్. కానీ కాన్స్టెంట్గా అలర్జీ ఉండి కాన్స్టెంట్గా అంటే అదే పనిగా ఈ మాయిశ్చర్లో చల్లదనం ఉండి గొంతు వాపు వచ్చి లారింజైటిస్ వచ్చి అక్కడ ఉండే సెక్రిషన్స్ అంటే అక్కడ మనకు సీరస్ అది మ్యూకస్ కొన్ని రకాలమైన ద్రవాలను స్రవింపజేసి వీటిని ప్రొటెక్ట్ చేస్తుంటుంది. అలాంటి ద్రవాలు అంటే ఈ స్రావాలు మనం ఏదైతే ఈ రెస్పిరేటరీ ట్రాక్లోకి వెళ్తాయో అదే పనిగా దగ్గు వస్తూ ఉంటుంది. అంటే ఈ రెస్పిరేటరీ ట్రాక్ అనేది చాలా సున్నితమైనది. ఈ యొక్క రెస్పిరేటరీ ట్రాక్లో అలర్జెన్స్ ఈ మనం ఇంతకు ముందు చెప్పుకున్న ఏదైనా కారణం వల్ల అదే పనిగా దగ్గు వస్తుంటుంది. అంటే ఈ దగ్గు వస్తుంది అనేది ముఖ్యంగా ఏంటంటే శ్వాసకోశానికి సంబంధించి అదే పనిగా పొడి దగ్గు వస్తుందంటే ఇది ఒక రోగ లక్షణంగా మనం భావించవచ్చు. ఆ రోగము ఆస్తమా అయినా కావచ్చు, లేకుంటే నిమోనియా అయినా కావచ్చు, ఈ అలర్జీ అయినా కావచ్చు. కంటిన్యూస్‌గా దగ్గుతూ ఉంటే గుండెల్లో మంట వస్తుందండి. అది దేనికి అంటారు? అంటే వాటర్ ఎక్కువ తాగకపోవడం వల్లనా దేనికంటారు? దానికి దీనికి ఏం సంబంధం లేదు. కాఫ్ ప్రొటెక్షన్ చేసే దానికోసం కాఫ్ అంటే ఎక్స్ప్లోసివ్ అగెనిస్ట్ క్లోజ్డ్ గ్లాటిస్ అంటాం అన్నమాట. ఇది స్వరపేటిక పైన ఉన్న దాని గ్లాటిస్కి అగెనిస్ట్గా ఎక్కువగా పోర్స్ అంటే కాఫ్ రావాలంటే అబ్డామిన్ కూడా పనిచేయాలి, ఛాతీ కండరాలు కూడా పనిచేయాలి. ముఖ్యంగా అబ్డామిన్లో ఉన్న డయాఫ్రమ్ అనే మజిల్ ఉంటుంది. ఇవి ఫోర్స్ఫుల్గా ఎక్స్పెల్ చేయాలి. మనం శ్వాసకోశంలోకి వెళ్లకుండా ఈ అలర్జెన్స్ కానీ ఫారిన్ బాడీస్ను ఫోర్స్ఫుల్గా పెంట్అవుట్ చేస్తాయి. అంటే ఈ డయాఫ్రమ్ చాలా ఎక్కువ కంట్రాక్ట్ కావాల్సి వస్తుంది. ఈ కాఫ్ వల్ల అదే పనిగా డయాఫ్రామ్ కంట్రాక్ట్ అవుతున్నప్పుడు కడుపులో నొప్పి రావడం అనేది కానీ అంటే మీరు అన్నట్టు కడుపులో మంట అంటుంటాం కదా, అది కూడా ఏంటంటే రీగర్జిటేషన్ ఆఫ్ స్టమక్ కంటెంట్స్ ఇంటూ ఈసోఫాగస్. అంటే మనము స్టమక్ కంటెంట్స్ ఈ కాఫ్ వల్ల ఈ డయాఫ్రామ్ కంటాక్షన్ వల్ల కొంతమందికి ఇలా అసిడిటీ వచ్చి కడుపులో మంట రావడానికి కూడా ఆస్కారం ఉంటుంది. దగ్గు, జలుబు ఇది వారం రోజుల కంటే ఎక్కువగా ఉంటే దీన్ని అలర్జీ అనొచ్చా? అంటే వారం రోజుల కంటే ఎక్కువ ఈ దగ్గు జలుబు ఉన్నప్పుడు ఈ అలర్జీ కూడా ఒక ప్రధానమైన కారణము. అలర్జీతో పాటు వైరస్ బ్యాక్టీరియా ఉన్నా కూడా ఇలాంటి లక్షణాలు ఉంటాయి. అంటే అలర్జీ అని మనం తెలుసుకున్నాం. కొంతమందికి చల్లదనం పడదు అని అనుకున్న వాళ్ళు చల్లదనానికి ఎక్స్పోజ్ అయినన్ని రోజులు ఇలాంటి దగ్గు తర్వాత రన్నింగ్ నోసు గొంతు నొప్పులు ఇవన్నీ వస్తూ ఉంటే ఎలాంటి బ్యాక్టీరియా వైరస్ కారణం కాదని తెలుసుకుంటే అప్పుడు దాన్ని మనం అలర్జీ అంటాం. ఎలర్జీలు ఎన్ని రకాలు? అలర్జీలో ఎన్ని రకాలు అనేది ఏముండదు. అలర్జీ అనేది ఒకటే. కానీ ఒక్కొక్క పార్ట్కు వస్తే అంటే ఇప్పుడు గొంతుకు వచ్చింది, గొంతుకు వచ్చినప్పుడు మనం ఓర్స్నెస్ కాఫ్ ఇవన్నీ అనుకుంటాం కదా, అది కాలము. అదే ముక్కుకు వచ్చింది అనుకోండి అలర్జీ, తుమ్ముల రూపంలో దాన్ని అలర్జీ అంటాం. అదే కళ్ళల్లో వచ్చిందనుకోండి రెడ్నెస్ ఎర్రగా అవుతాయి కళ్ళు, దాన్ని కళ్ళ అలర్జీ అంటాం. అలానే స్కిన్ పైన ఏదైనా వచ్చిందనుకోండి స్కిన్కి పడని సంబంధించి అంటే స్కిన్ అలర్జీ అంటాం. ఇక అలర్జీ అనేది ఒకటే, మూలం ఒకటే, కానీ ఏ పార్ట్ ఇన్వాల్వ్ అయితే ఆ పార్ట్ యొక్క సిమ్టమ్స్ అనేవి డిఫరెన్స్గా ఉంటాయి. ఇప్పుడు మనం స్కిన్ అనుకోండి, స్కిన్ అలర్జీకి తుమ్ములు రావడానికి కూడా ఆస్కారం ఉంటుంది. కానీ తుమ్ములు అనేటివి నాసికా రంధ్రాలకు సంబంధించింది. స్కిన్లో ముఖ్యంగా అలర్జీ వచ్చిందంటే దురద అంటే ఇచ్చింగ్ కానీ లోకల్ రెడ్నెస్ కానీ ఉండేదాన్ని మనం స్కిన్ అలర్జీ అంటాం. అంతేగాని అలర్జీ రకరకాల అలర్జీ అంటూ ఉండదు. అలర్జెన్స్ అనే అంటుంటాం. అంటే అలర్జీ అంటే ద కాజ్డ్ బై ది అలర్జెన్స్ అనేటివి ఇన్యూమరబుల్ అంటే లెక్కలేనన్ని విశ్వంలో ఇంక్లూడింగ్ సన్, అండర్ ది సన్, ఆల్ ఆర్ ది అలర్జెన్. అంటే సూర్యమండలంలో ఉన్న సూర్యకాంతి దగ్గర నుంచి ఈ విశాలంలో ఉన్న ప్రతి ఇది కూడా మన శరీరానికి అలర్జీగా మారేదానికి ఆస్కారం ఉంటుంది. ఇలా అలర్జీ కలగజేసే వాటిని మనం అలర్జెన్స్ అంటాం. అలర్జీ అనేటివి చాలా రకాలు, మనకు తెలియని ఉన్నాయి, కొన్ని తెలియకుండా ఉన్నాయి, కొన్ని తెలిసి తెలియనట్టు కూడా ఉన్నాయి. అంటే అనేక సమస్యలు కలిగిస్తుంటాయి ఈ అలర్జీస్. ముఖ్యంగా ఈ అలర్జీ నుంచి నివారణ మనం ఏం చేసుకోవాలంటే అలర్జీని మనం గుర్తించగలిగితే దాన్ని టచ్ చేయకుండా అంటే దానికి ఎక్స్పోజ్ కాకుండా ఉండగలిగితే మనం నివారించుకోవచ్చు. డాక్టర్ గారు, ఎలర్జీకి గల కారణాలు ఏంటంటారు? ఇప్పుడు ముఖ్యంగా మనం అలర్జీని గురించి తెలుసుకోవాలంటే మన బాడీ సిస్టమ్ గురించి తెలుసుకోవాలి. మన శరీరం యొక్క సిస్టంలో
ఏంటి మన శరీరానికి ఏదైతే మనకు పడదో అది మన శరీరము దానికి వ్యతిరేకంగా రియాక్షన్ చెందుతుంది. అంటే ఇప్పుడు ముఖ్యంగా సపోజ్ మనకు పొగ పడదు అనుకుందాం. పొగ పడకపోతే పొగ అనేది మనం శ్వాసనాళాలకు సంబంధించి శ్వాసకోశాలకు వెళ్ళినప్పుడు వెంటనే దగ్గు వస్తుంది. అంటే ఈ పొగ అనేది అలర్జను, మన శరీరం యొక్క రెస్పాన్స్ వచ్చేసి దగ్గు రావడం. అంటే ఇలాంటి కారణాలు అంటే మన శరీరంలో ఉన్న నిర్మాణాన్ని బట్టి అనేక కారణాలుగా మనం నిర్ధారిస్తాం. ముఖ్యంగా సపోజ్ ఇప్పుడు వైరస్ వచ్చిందనుకుందాం. వైరస్ శరీరంలో ఎంటర్ అయిన వెంటనే శరీరంలోని ఒక ప్రొటెక్షన్ అనేది డబ్ల్యూబీసీ కౌంట్లో డబ్ల్యూబీసీ పెరగడము, లేకుంటే దాంట్లో లింఫోసైట్స్ ఉంటాయి, లింఫోసైట్స్ అనేవి పెరగడము, తర్వాత ఈ టోటల్ డబ్ల్యూబీసీ కౌంట్లోనే ఈస్నోఫిల్స్ అని ఉంటాయి, ఈస్నోఫిల్స్ అనేటివి పెరగడం జరుగుతుంటుంది. ముఖ్యంగా ఈ అలర్జిక్ రెస్పాన్స్కు మన శరీరంలో ఉన్న ఈస్నోఫిల్స్ ఎక్కువగా అభివృద్ధి చెంది అది మనకు మోతాదు మించినప్పుడు దాని యొక్క హైపర్ రెస్పాన్సిటీ అంటాం. అంటే ఇమ్యూనిటీ మనం లో ఇమ్యూనిటీ, హై ఇమ్యూనిటీ అనుకుంటుంటాం కదా, ఇది ఒక విధంగా హై ఇమ్యూనిటీ కింద మనం లెక్క. అంటే ఏదైనా మన పడని పదార్థం మన శరీరంలోకి కానీ లేకపోతే మన శ్వాసకోశంలోకి కానీ వెళ్ళినప్పుడు దాని యొక్క హైపర్ రెస్పాన్సిటీ చూపించడం అనేది అలర్జీ.